แม่กับลูกข้างบ้านเนาะ เพิ่งหายเพิ่งถ่ายรูปกัน คำใหญ่ค่ะ ขมบ่ ขม แต่มะกอกจะหน่อยติดมา กัดเพลิน สวัสดีค่ะ สาวเดือนจะมาพบมาพ้อกันคือเก่าค่ะพี่น้องค่ะ ทั้งใหญ่ทั้งยาวอีกแล้วค่ะพี่น้องค่ะ มักอิหยังเอาพวกเจ้าอะ ดังไกลมาถึงฝรั่งเศสเลยพี่น้องเอ้ย แพ้ พริกกาไทยเฮา โอ้ย มาจากไทยจ้ะ มีแต่ของไทยนี่แหละจ้ะ ได้ผักไทยมางายะสวน มักหลาย บักแข้ง บักเขือ อุ๊ย บักแข้ง โอ้ย บักเขือ บักแพรว กวางตุ้ง มะระนี่จ้ะ ขมๆ แนวเหม็นก็มีเด้อจ้ะเด้อพี่ สตอ ว้าย มีทุกอย่าง มาบัด มาแล้วจ้ะ จวดๆ ทุกคน แซ่บๆ ตำกุ้ง ตำแจ่วกุ้ง ใส่ผักแพรว ใส่ผักแพรว แต่แจ่วกุ้ง เขาคิดอยาก แนวอิหยังแบบว่าแซ่บๆ ใส่บักกอก ใส่ดอก นี่แนวแซ่บ ใส่บักกอกด้วย ข้าวเหนียวด้วยนะจ๊ะ ข้าวเหนียว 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 เห็นบ่ ข้าวเหนียวข่อย โอ้ อย่าสร้างสิเนี่ย ฟ้าวกินก่อนมันสิเหี่ยพี่น้องจ้า อย่าสร้างแมวเป่า กินก่อนข้าวมันจั่งบ่เป็นซาง บรรยากาศฝนตกจ้ะ ยามค่ำยามแลงข่อย อุ๊ย แซ่บ แซ่บหลาย มาพี่น้อง แซ่บสะเดิดสะเดิด เลยเคยอยาก เคยกินตำแจ่วกุ้ง แต่ว่าข่อยบ่ได้ใส่อันข้าวคั่วแล้วจ้ะเด้อ ไม่ คำข้าว มาจ้ะ คำใหญ่ๆ ตักสดๆ แจ่วกุ้ง ก็ มาละ แซ่บ ผักคุณเลิศ แจ่วกุ้ง นี่จ้ะ แซ่บดีขนาด ตำเอาเจาะ วางมีหลายเลย หนาวค่ะ อากาศเย็น ผักแพรวมันก็สวย เคยยังจ้ะ จ้ะ จะคำก่อน เขาว่าจะกินกับก้อยเลยพี่น้อง ก้อยงัวแหม เดี๋ยว แม่กับลูกข้างบ้านพี่น้อง เพิ่งหายเพิ่งถ่ายรูปกัน คำใหญ่ค่ะ ขมบ่ ขม แต่มะกอกจะหน่อยติดมา กัดเพลิน ขมลืมบานที Elle est hyper belle. J'ai pas besoin de te répéter. Elia, on fait des sushis maison. มาเสียงดังเลยจ้ะ แบบนี้แหละ ลูกแตกสวดๆ มาจ้ะ แซ่บ มือปากบ่ว่าง ปากบ่ว่างบงซู บ่ค่อยมักนิสัยค่ะ ดื้อโพด C'est asticot, Camille, pas asticot. C'est asticot. Ah, j'ai perdu ça. Tu m'as dit, c'est bon. À la police, c'est ton porte, mais mon, c'est des ครับ เขาเนี่ย แซ่บดีจ้ะ ก็พริกสด ตำแจ่วพริกสด กรอบ ต้มดี กรอบสด กรอบดิบ ตาแจ้ง ทะเลหมอกเลยพี่น้อง บนเขานี่เป็นหมอกเต็มเลย ทะเลหมอกบนเขานะ ถ้าขึ้นไปข้างบนน่ะ ข้างบนน่ะ ยอดเขาอะ สวย ข้างล่างจะเป็นแบบทะเลหมอกสวย วิวบ้านข่อยแบบนี้ละ แล้ว อย่างปันข้าวโพด มา ได้ฝน เผ็ด ตำแบบนี้จะเผ็ดแซ่บ จับ ต่อ กุ้งแกะเนาะ เขามากินทั้งเปียกนะ ข้อยแพ้ข้อยหิวก้อย ก้อยงัว เอาไปซื้อเนื้อสดๆ อื่น ข้อยมีรถขับ มีรถน้อยขับ พอซื้อรถน้อยค่ะ เก๋งน้อย ชาร์จแบตเตอรี่ ชาร์จเครื่องโทรศัพท์ วันนี้ไปหัดขับ ขับได้อยู่จ้ะ แต่บ่ชินทางเลยพี่น้อง มันก็ขับง่ายๆ เลย ขับง่าย มันก็บ่มีหยังหลายแม่จ้ะ กดปุ่ม ปุ่มเกียร์ถอย เกียร์หน้า เกียร์หลังซื่อ เบรกคันเร่ง เบรก ข้อยบ่ชินทางซื่อ ข้อยย้าน ทางประมาณว่าคดเคี้ยวเงี้ยว คือจั่งงูเงี้ยว เอาจับ เผ็ด เผ็ดจัง เผ็ดก็บ่แซ่บ เลยมักก่อย ตำแจ่วกุ้ง ใส่บักกอกสองหน่วยพู้นเด้อ ส้มดีหลาย ดับคาวได้ดี สิมานึ่งใส่ปลาค่ะ ผักอิหยังก่อน เขือก็สดดีเด้ ข้อยมักเขาเจ้าอัน เอาขวนติดไว้ ข้อยมัก มันสดดีไหม ทั้งเผ็ดทั้งแซ่บ ข้าวก็ฮ้อน บักกอก น่าจะเลย ใบชะพลูสับ ตัวเดียว เอาเผ็ด มันจะอากาศเย็นมื้อแห้ง ขอกินหน่อย แซ่บหลาย เอาล่ะพี่น้องจ้า เผ็ดคักเผ็ดแน่ โอ้ เผ็ดแต่เครื่องไม่ไหวค่ะ บักกอกเขาว่าสิไปล้างไว้จะตำบักหุ่ง บักกอกอันนั้นจ้ะ กอกอ่อน เขาเจ้ามาขายมีแต่แบบไหนจ้ะ แต่บักกอกอ่อนบ้านเฮาแบบไหน บักแก่ แบบบีบออก บ่มี มันส้มดีอะ เผ็ดน้ำหูน้ำตาไหล ช่วงดีค่ะ เหงื่อออกอยู่ จากหนาวๆ เอาละค่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์ กดแชร์ กดติดตามรับชมเป็นกำลังใจให้ด้วยจ้ะเด้อ พ้อกันคลิปหน้า อยู่ดีมีแฮง มีความสุข สุขภาพร่างกายแข็งแรงกันสู่ผู้สู่คนค่ะ สวัสดีค่ะ